วัสดีค่ะ สวัสดีค่ะเพื่อน มาเด้อนี่นะคะ เมนูเด็ดนะคะ วันนี้เรามีไข่เจียวพี่น้อง ไข่เจียว ไข่เจียวนะคะ แล้วก็ดอกแคนะคะ ดอกแคลวกนะคะ นี่ไข่ต้มน้ำปลานะคะ เหลืออยู่นะคะเพื่อนนี่เนาะ น้ำพริกทูน่านะคะเพื่อน น้ำพริกทูน่านะคะ ข้าวสวยร้อนๆ ตามมาเด้อพี่น้อง มา มา พี่น้องมาเด้อนะคะ มา มา เมนูนะคะ เมนูนี่อย่างแซ่บนะคะ เมนูอย่างแซ่บพี่น้อง ไข่เจียวพี่น้อง ไข่เจียวน้ำพริกทูน่าพี่น้อง นี่นะ ไข่เจียวร้อนๆ นะคะ กินกับน้ำพริกทูน่าพี่น้องเอ้ย เว้าหลายอย่าให้ห่าง อย่าลืมกดติดตามเด้อพี่น้อง อย่าลืมกดติดตามเพจบายบุรีรัมย์เด้อ จะได้ผ่านกดนะคะ ไข่เจียว เลิศ กินนี่แหละ จกมือนี่แหละ อย่างแซ่บ อย่างแซ่บ ข้าวเหนียว ข้าวเหนียวมีนะ แต่ไม่ได้แช่เนาะพี่น้อง กินข้าวเจ้านะคะ วันนี้กินเยอะมาก อยู่หมดมื้อนะคะ อยู่หมดมื้อเนาะ แซ่บ ไม่เคยปราณีใครนะเพื่อน ความแซ่บไม่เคยปราณีไผพี่น้อง กินทั้งน่องไก่ กินทั้งไข่เจียวพี่น้อง เงิดหลายนะ กินแต่ไก่นะคะ คนกินไก่นะคะ บ่กินไก่ธรรมดาเด้ คนยังมักคนปีกไก่เลย บ่ธรรมดานะ ก็บอก คนยังมักคนปีกไก่เลยนะคะ มาจั่งซี้แหละพี่น้อง มากินไก่ ดอกแคเยอะมากพี่น้อง ดอกแคที่อ้ายบัวแคนี่เยอะมาก นี่ขนาดไม่ได้ขึ้นไปข้างบนนะ เก็บแต่ข้างล่างมันได้นี่พี่น้อง กินบ่หวาดบ่ไหวเลย โอ้ ไข่เจียว ไข่เจียวแม่พี่น้องยังแซ่บเลย น้ำพริกก็เป็นน้ำพริกทูน่าเด้อพี่น้อง น้ำพริกทูน่า บ่มีน้ำพริกปลาทูคือเขา กินตามมีตามเกิดนะ ตาเลือดโตนได้กินตามมีตามเกิดนะคะ กับข้าวคือหลายแท้ ตายอดตายอยาก เฮ็ดปานคนตายอดตายอยากพี่น้อง มันอร่อย กินไปพี่น้อง มันอร่อยนะ ของมันแซ่บก็กินไปนะคะ นี่เนาะพี่น้อง ขอบคุณเด้อ ขอบคุณ ขอบคุณทุกเลิฟทุกไลค์เด้อ ถ้าใครชอบวิดีโออย่างไรอย่าลืมกดติดตามข่อยแหน่เด้อพี่น้อง